สวัสดีค่ะ มื้อนี้ป้าเดือนมาเฮ็ดอัน ต้ม เฮ็ดข้าวต้มผักกวางตุ้งเนาะค่ะเนาะ อันนี้ข้าวป้าเดือนก็สิใส่ลง เพราะว่าป้าเดือนต้มกระดูกหมูอันไว้ตั้งแต่มื้อคืนนี่ล่ะ ใส่ข้าวลงไปค่ะ เดือนต้มน้ำซุปใส่ตั้งแต่มื้อคืนนี่แล้วเนาะค่ะเนาะ กระดูก ไฟบ่ค่อยแจ้งปานใดเด้อค่ะเด้อนะ กระดูกหมู อันนี้ก็ผักกวางตุ้งป้าเดือนเตรียมไว้ถ้าใส่เนาะค่ะเนาะ พอข้าวมันนั่นบานแล้ว ป้าเดือนก็สิอัน ใส่ผักกวางตุ้งให้มันเปื่อยเนาะ ก็บ่ได้อันปรุงหยังหลาย เพราะว่าป้าเดือนปรุงน้ำซุปตั้งแต่ทีแรกแล้ว น้ำซุปป้าเดือนก็ใส่เกลือ ใส่อันผงคนอร์นำเนาะค่ะเนาะ ก็ใส่ซีอิ๊วขาว ผักกวางตุ้งป้าเดือนก็หั่นล้างอย่างดี ให้มันสะเด็ดน้ำแล้วก็เอาขึ้นมาเตรียมไว้เวลาข้าวสุกแล้วเนาะค่ะเนาะ ให้มันเดือด อันข้าวป้าเดือนสุกบานดีแล้ว ป้าเดือนก็จั่งค่อยสิอัน ใส่ผักกวางตุ้งลงไปเนาะค่ะเนาะ ให้ข้าวบานจักหน่อยก็ใส่ผักกวางตุ้งลงไป ก็ต้มจนมันเปื่อย ใส่ข้าวไรซ์เบอร์รี่นำค่ะ เพราะว่าอัน มันสิได้มีอัน วิตามินเพิ่มกันไปอีกเนาะค่ะเนาะ ข้าวต้มกระดูกหมูผักกวางตุ้ง แซ่บแซ่บพี่น้องเอ้ย ลองไปเฮ็ดเบิ่งคือป้าเดือนเด้อ อันไปซื้อกระดูกหมูมาซะแล้วก็อันมาต้มเป็นน้ำซุปไว้เนาะค่ะเนาะ ยามนั้นก็จั่งค่อยอัน เอาข้าวลงไป ข้าวสารลงไป ข้าวสารล้างดีๆ แล้วก็ลงไป ข้าวสารมันสุกแล้วก็จั่งค่อยเอาอันผักกวางตุ้งลงไปเนาะค่ะเนาะ เท่านี้ก่อนเด้อค่ะเด้อ อยู่รอดปลอดภัยเบิดซุคน อยู่ดีสำบาย ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมส มื้อนี้ป้าเดือนก็ตื่นแต่เช้า ตื่นแต่ตี 4 คู่มื้อนะคะ เพราะว่ามาเฮ็ดกับข้าวให้เขาเจ้ากินเนาะ ขอบคุณหลายๆ เด้อ มาติดตามป้าเดือน ขอบคุณทุกกำลังแรงใจเด้อค่ะเด้อ ให้การสนับสนุนช่องน้อยๆ ของป้าเดือน ขอบคุณผู้ใดมาอัน คอมเมนต์ ผู้ใดมานั่นให้ป้าเดือนก็ขอบคุณหลายๆ เด้อค่ะ มาซอยกำลังแรงใจป้าเดือน พอให้ป้าเดือนได้เฮ็ดคลิปต่อไปอีกเนาะค่ะเนาะ ขอบคุณทุกน้ำใจ ขอบคุณหลายๆ ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมสดูแลเจ้าของเด้อค่ะเด้อ ผู้ใดก็ได้ สวัสดีค่ะ สวัสดีค่ะ ป้าเดือนก็ใส่ถุงมือคู่มื้อ เพราะว่าข้างหนึ่งก็เลยถอดออก มันจับโทรศัพท์ยากเนาะค่ะเนาะ ขอบคุณค่ะ